హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. సో గత 7 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీత యథాతథంలోని 7 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. ఈరోజు మనము ఆ భగవద్గీత యథాతథంలోని 8వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా దీన్ని అర్థం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి, దీనినే అక్షర బ్రహ్మయోగము అని పిలువబడేటువంటి అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా సో మరి ఈ అక్షర బ్రహ్మయోగము లేదా భగవత్ ప్రాప్తి అనేటువంటి ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటిది. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిమ కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశము ఇక్కడ, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అనగానేమి, ఆత్మ అనగా ఏమిటి, కర్మ అంటే ఏమిటి, మరి దేనిని అధిభూతము అని అంటారు, మరి ఎవరిని అది దైవము అని అంటారు, నాకు తెలియచేయండి అంటూ ఆ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. సో ఇంకా ఆయన అడుగుతూ ఉంటాడు, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. ఇంకా అడుగుతున్నాడు అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని, ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు, ఏ విధంగా అతడు ఈ దేహంలో నివసిస్తాడు, మరి భక్తి సేవలో
నెలకొన్న వారు మరణ సమయంలో ఏ విధంగా నిన్ను తెలుసుకోగలరు అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క ప్రశ్నలు. అంటే బ్రహ్మము అంటే ఏమిటి అనే దానితో మొదలైనటువంటి అర్జునుడి యొక్క వివిధ ప్రశ్నలకు ఈ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు సమాధానాలు చెప్తూ ఉన్నారు. కర్మ అంటే కామ్య కర్మలు, భక్తియుత సేవ, యోగ నియమాలు, విశుద్ధ రూపంలో భక్తి యోగం గురించి కూడా ఈ అధ్యాయంలో భగవంతుడు వివరించేటువంటి అంశంలో మనము ఈ అధ్యాయంలో చూస్తూ అంటే శ్రీకృష్ణ భగవానుల వారు వివరించేటువంటిది. ఎందుకంటే పూర్వపు అధ్యాయంలో మరి కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వ్యక్తుడే ఆ భగవంతుని గురించి పూర్తిగా అవగాహన చేసుకుని ఉంటాడు. అతడు ఆ భగవంతుణ్ణి యొక్క మార్గము నుండి, భక్తి మార్గము నుండి తప్పక ఉంటాడు అనేటువంటిది చూసినటువంటిది. అలాగే మనిషి ఏ విధంగా కృష్ణ భక్తి భావనను కలిగినటువంటి వ్యక్తిగా కాగలుగుతాడు అనేటువంటిది కూడా మనము 7వ అధ్యాయంలో చూసినటువంటి అంశాలు. మరి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తుల యొక్క సాంగత్యమే కృష్ణ భక్తికి ఆరంభము అని, మరి ఆధ్యాత్మికమే అయినటువంటి ఆ సాంగత్యము మనిషిని నేరుగా ఆ దేవదేవుని సంపర్కానికి చేరుస్తూ ఉంది అని చెప్తారు. తద్వారా భగవంతుని యొక్క కరుణ ద్వారా శ్రీకృష్ణుడే దేవదేవుడు అని అర్థం చేసుకుంటాడు. అదే సమయంలో మరి ఆ జీవుని యొక్క సహజ స్థితి అయినటువంటి మరి ఏ విధంగా జీవుడు కృష్ణుణ్ణి మరిచి ఈ లౌకిక కార్యాలలో చిక్కుకుంటూ ఉన్నాడనేటువంటి విషయాన్ని కూడా అర్థం చేసుకుంటాడు అనేటువంటిది మనకి తెలిసినటువంటిది. అవన్నీ విన్న తర్వాత ఇంకా అర్జునుడు మరలా తాను తెలుసుకోగోరినటువంటి అంశాలను అడుగుతూ ఉన్నటువంటివి. సో ముఖ్యంగా అర్జునుడు ఇక్కడ కొన్ని ప్రశ్నలు, 8 ప్రశ్నలు అడుగుతూ ఉన్నటువంటివి. బ్రహ్మము అంటే ఏమిటి? ఆధ్యాత్మము, ఆత్మ అంటే ఏమిటి? కర్మ అంటే ఏమిటి? అధిభూతము అంటే ఏమిటి? అది దైవము ఎవరు? అది యజ్ఞము ఎవరు? అలాగే యజ్ఞ ప్రభువు ఎక్కడ నివసిస్తాడు? మరణ సమయంలో మరి నిన్ను ఎలా తెలుసుకోగలము అనేటువంటిది ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. ఎందుకంటే పూర్వపు అధ్యాయం చివరి శ్లోకంలో ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు చెప్తాడు, దేవదేవుడునైన నన్నే సమస్త జగత్తుకు, దేవతలకు, సమస్త యజ్ఞాలకు అధిపతిగా ఎరిగినటువంటి వాడు, నా యొక్క సంపూర్ణ భావనలో ఉన్నటువంటి వారు మరణ సమయంలోనైనా నన్ను అర్థం చేసుకొని ఎరిగి ఉంటారు అని ఆయన చెప్పినటువంటిది. సో మరి ఇక అర్జునుడు అడిగినటువంటి ఈ ప్రశ్నలకు ఆయన సమాధానంగా చెప్తూ ఉన్నటువంటి దీంట్లో మనకి 3వ శ్లోకంలో ఆయన బ్రహ్మము అంటే ఏమిటి, ఆధ్యాత్మము అంటే ఏమిటి, కర్మ అంటే ఏంటి అనే దానికి ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం చూడవచ్చు. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. సో శ్రీకృష్ణ భగవానుడు సమాధానం చెప్తూ ఉన్నారు అర్జునుడు అడిగినటువంటి ప్రశ్నలకు. ఓ అర్జున, నాశన రహితుడు, సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అని పిలువబడతారు. అక్షరం బ్రహ్మ అని చెప్తున్నారు ఇక్కడ. అంటే బ్రహ్మము అనేటువంటి వాడు నాశనరహితుడు, క్షరం లేనటువంటి, క్షరం అంటే నశించిపోయేటువంటిది, అక్షరం అంటే నశింపు లేనటువంటిది. సో కాబట్టి మరి ఆ నాశన రహితుడు అయిన సర్వోత్తముడు అయినటువంటి జీవుడు బ్రహ్మము అని అనబడతాడు అర్జున అని చెప్తున్నారు. అలాగే ఆ బ్రహ్మంగా చెప్పబడేటువంటి అతని యొక్క నిత్య స్వభావమును ఆధ్యాత్మికము అని
చెప్పుతారు అర్జున అంటూ చెప్తున్నారు. అలాగే సమస్త జీవుల యొక్క భౌతిక దేహాల యొక్క ఉత్పత్తికి సంబంధించినటువంటి కార్యమే కర్మ లేదా సకామ కర్మ అనబడుతుంది అని ఆయన చెప్తూ ఉన్నటువంటి మరి సో ఇంకా చెప్తూ ఉన్నటువంటి అధిభూతం క్షరో భావ పురుషాది దైవతం అది యజ్ఞోహమేవాత్ర దేహే దేహభృతాంబరా. సో దేహదారుల్లో శ్రేష్ఠుడమైన ఓ అర్జున, నిరంతరము మార్పు చెందే ఈ భౌతిక ప్రకృతిని అధిభూతము అని అంటారు. క్షరం నశించిపోయేటువంటిది. అధిభూతం క్షరోభావ అంటూ చెప్తున్నటువంటి అధిభూతం అంటే ఇక్కడ భౌతిక జగత్, క్షర అంటే నిరంతరము మార్పు చెందేటువంటిది. సో కాబట్టి మరి నిరంతరము మార్పు చెందేటువంటి ఈ భౌతిక ప్రకృతిని అధిభూతము లేదా భౌతిక జగత్తు అని అంటారు అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి ఇక్కడ పురుష అంటే చంద్రుల వంటి సకల దేవతలతో కూడినటువంటి ఆ విరాట్ రూపంని పురుష అంటూ చెప్తున్నారు ఈ శ్లోకంలో. కాబట్టి చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి భగవంతుని యొక్క విరాట్ రూపమే అది దైవము అని చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. మరి ప్రతి దేహదారి యొక్క హృదయంలో పరమాత్మ రూపంలో ఉండే నేనే అది యజ్ఞాన్ని అంటే యజ్ఞ ప్రభువుని అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే మనకి చెప్తూ ఉంటారు యజ్ఞ ప్రభువు అనేటువంటి పదము ఇంద్రునికి కానీ విష్ణువుకి కానీ అన్వయింపజేస్తూ ఉంటారు అని చెప్తారు. ఎందుకంటే బ్రహ్మ శివునితో పాటుగా ప్రధాన దేవతలలో విష్ణువు ముఖ్యమైనటువంటి వాడు అని, మరి ఇంద్రుడేమో కార్యనిర్వాహక దేవతలలో ముఖ్యుడు కనుక ఇంద్రుడు విష్ణువు ఇద్దరు కూడా యజ్ఞాల చేత పూజించబడేటువంటి వారు అని చెప్తారు. కానీ మరి ఎవడు యజ్ఞ ప్రభువు అని చెప్పగా ఇక్కడ శ్రీకృష్ణుడు మరి ఆయనే అందరి హృదయాలలో ఉన్నటువంటి పరమాత్మ యజ్ఞ ప్రభువు అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటి అయితే ఇక్కడ మరి అర్జునుడు అడిగినటువంటి ఆ 8 ప్రశ్నలలో బ్రహ్మము, ఆధ్యాత్మము, కర్మ, అధిభూతము, అధిదైవము, యజ్ఞ ప్రభువు, అలాగే యజ్ఞ ప్రభువు ఎక్కడ నివసిస్తారు అనేటువంటి ఈ 7 ప్రశ్నలకు కూడా శ్రీకృష్ణ భగవానుడు 2 శ్లోకాలలో 3 మరియు 4 శ్లోకాలలో సమాధానం తెలియచేసినటువంటిది. కానీ చివరి ప్రశ్నగా ఉన్నటువంటి మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అనేటువంటి దానికి మాత్రం ఆయన ఇక చెప్తూ నిరంతరము నామ స్మరణ చేయడం ద్వారానే మరణ సమయంలో నేను జ్ఞప్తికి వస్తాను అర్జున అంటూ చెప్తూ ఇక్కడ ఇక ఈ అధ్యాయంలోని అన్ని శ్లోకాలలో మరి ఎలా ఆ భగవంతుణ్ణి మనము స్మరిస్తూ ఉండవచ్చు అనేటువంటి విషయాన్ని ఆయన చెప్తూ ఉన్నటువంటిది చూస్తాం. 5వ శ్లోకం నుండి 28వ శ్లోకం చివరి శ్లోకం వరకు కూడా మరణ సమయంలో ఆ భగవంతుణ్ణి ఎలా అంటే నిరంతరము ఆ భగవంతుణ్ణి ఎలా స్మరిస్తూ ఉండాలి అనేటువంటి అంశాలను తెలియచేస్తూ ఉన్నారు. అంతకాలే చ మామేవా స్మరన్ ముక్త్వా కలేవరం యప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము అర్జునుడితో జీవిత చివరి సమయంలో కేవలము నన్నే స్మరిస్తూ తన దేహాన్ని విడిచేవాడు అంటే ఈ శరీరాన్ని విడిచేవాడు ఎవడైనా శీఘ్రమే నా స్వభావాన్ని పొందుతాడు అర్జున. ఇందులో ఎటువంటి
సందేహానికి తావు లేదు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి, అంటే ముఖ్యంగా ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే కృష్ణ భక్తి భావన యొక్క ప్రాముఖ్యాన్ని ఈ శ్లోకంలో చెప్తూ ఉన్నారు. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉండి తన దేహాన్ని వదిలేటువంటి ఎవడైనా శీఘ్రమే ఆ భగవానుని యొక్క దివ్య స్వభావాన్ని పొందుతారు అనేటువంటి చెప్తారు. ఎందుకంటే దేవతలను ఆరాధించే వాళ్ళు దేవతా లోకాలకు వెళ్తారు, కానీ చెప్తారు ఆయన, నన్ను పూజించేవారు నా ధామాన్ని చేరుతారు. అంటే ఇక్కడ దేవతలు కూడా ఆ భగవంతుని యొక్క అంశలుగా ఉన్నటువంటి వారే, వారు కూడా ఉన్నతమైనటువంటి వారే అయినప్పటికీ వారు ఫలాలను మాత్రమే, మనం కోరుకున్నటువంటి భౌతికమైనటువంటి సుఖాలను మాత్రమే వారు ఇవ్వగలిగేటువంటిది. మరి జీవుడికి కావలసినటువంటి ముక్తిని మాత్రము వారు ఇవ్వలేరు. కానీ భగవంతుడు రెండింటినీ కూడా ఇవ్వగలిగేటువంటి వాడు ఆ కృష్ణ భగవానుడు అనేటువంటి విషయం. సో అందుకే మరి ఇక్కడ ఆ భగవంతుణ్ణి ఎలా స్మరిస్తూ ఉండాలి అనేటువంటి దానికి ఒక ఉదాహరణగా మనము ఆ ముకుంద మాలా స్తోత్రము అనేటువంటి ఆ మనకి కులశేఖర ఆళ్వార్ల వారు రచించినటువంటి ముకుందామాల స్తోత్రము ఆ భగవంతుని గురించి కీర్తిస్తూ ఆయన చెప్పినటువంటి దీనిలో మరి మరణ సమయంలో మనం భగవంతుణ్ణి స్మరిస్తాను అని చెప్పుకున్నామే, కానీ మరి ఆ మరణ సమయంలో ఆయనను మనం గుర్తించుకుంటామో లేదో అనేటువంటి విషయంలో మనకి మరి, ఎందుకంటే సహజమైనటువంటి మరణం కోసం ఎదురు చూస్తూ ఉన్నట్లయితే మరి ఆ సమయంలో అంటే ముసలితనానికి వచ్చినప్పుడు ఈ దేహ అవయవాలు సరిగా పనిచేయకపోవచ్చు. మనకి సాధారణంగా కఫవాత పిత్తములు అనేటువంటివి పనిచేస్తు అవి సక్రమంగా ఉన్నప్పుడే మనము మన యొక్క కార్యాలను సరిగా మనం నిర్వర్తించగలము అని చెప్తారు. సో అందుకే ఇక్కడ ఆయన కులశేఖరుల వారు, రాజా కులశేఖరుల వారు తన యొక్క ప్రార్థనలలో కృష్ణుడిని ఈ విధంగా కీర్తిస్తూ ఉన్నారు. కృష్ణ త్వదీయ పద పంకజ పంజరాంతం అద్యైవ మే విశుతు మానస రాజహంసః ప్రాణ ప్రయాణ సమయే కపవాత పిత్తైః కంఠావరోదన విదౌ స్మరణం కుతస్తే. సో మరి ఆయన అంటున్నారు, ఓ కృష్ణ, మరణ సమయంలో నిన్ను నేను స్మరింతును అంటిని, కానీ ఆ వేళ అంటే మరణం సంభవించినప్పుడు సహజంగా కానీ లేదా యాక్సిడెంటల్గా కానీ మరణం సంభవించినప్పుడు కపవాత పైత్యముల చేత కంఠము మూతపడినప్పుడు నీ స్మరణ కలుగుతుందో కలగదో కదా, కలగదో కదా. కావున ఇప్పుడే నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేని వజ్ర పంజరము వలె ఉండు నీ పాదపద్మము మధ్య చేరునుగాక అంటూ ఆయన అడుగుతారు. అంటే ఇప్పుడు నేను మంచిగా ఆరోగ్యంగా ఉన్నాను, నీ నామస్మరణ చేయగలుగుతున్నాను. ఇటువంటి సమయంలోనే విరోధులు అంటే విరోధ భావంతో ఆ భగవంతుణ్ణి ఎవరూ కూడా దరిచేరలేనటువంటిది. సో కాబట్టి విరోధులెవ్వరూ చేరలేని వజ్ర పంజరము వంటి నీ పాద పద్మముల మధ్య నేను చేరునుగాక. ఎందుకంటే ఆ హంసలు నీటిలో ఆ కమలాలతో పద్మ అవి ఏవైతే ఉన్న వాటితో ఆనందిస్తూ ఉంటుంటాయట. సో కాబట్టి ఇక్కడ అందుకే నా మానస రాజహంసము, నా మనసు అనే రాజహంస అంటూ ఆ కులశేఖరుల వారు కీర్తించి ఆయన చెప్పినటువంటి ప్రార్థనలలో మనకి ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది.
సో కాబట్టి మరి ఆ మరణ సమయంలో స్మరణం కలుగుతుందో లేదో కనుక, ఎందుకంటే ఆ చివరి దశలలో చెవులు మనకి సరిగా వినిపించవు, కళ్ళు సక్రమంగా కనిపించవు, మాట సరిగా రాదు. మరి ఆ సమయంలో ఆ, మనము స్మరణ చేస్తాంలే, కానీ నిరంతర సాధన చేస్తే ఖచ్చితంగా చేయవచ్చు అని చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు, యం యం వాపి స్మరన్ భావం త్యజంత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా సద్భావ భావితః. సో ఇంకా ఆయన చెప్తున్నారు, ఓ కౌంతేయ, అంటే ఓ పార్థ, ఓ కుంతి కుమారుడా, మనిషి మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగినటువంటి స్థితినే అతడు పొందుతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే అందుకే మనకి పూర్వకాలంలో కానీ సాధారణంగా మరణం జరుగుతుంది అని తెలిసినటువంటి సమయంలో ఆ భగవంతుని యొక్క ఫోటోలు చూపించడము, భగవంతుని స్మరణ చేసుకునే విధంగా చేయడము, లేదా ఆ భగవంతుని గురించి వినిపించడము జరుగుతూ ఉంటుంటుంది. సో ఎందుకంటే మరణ సమయంలో ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి ఆ, పరిస్థితినే అతడు తరువాత జన్మలో పొందుతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే ఆ భగవంతుణ్ణి స్మరించడంలో ఉన్నటువంటి ప్రాముఖ్యత ఈ శ్లోకంలో మనకి వివరించబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవన్నామ స్మరణం, ఈ యుగ ధర్మమైనటువంటి కలియుగ ధర్మంగా ఉన్నటువంటి ఆ హరే కృష్ణ మహామంత్రాన్ని స్మరణం చేయడం వల్ల మనలో ఉన్నటువంటి ఆ కృష్ణ స్మరణ, కృష్ణ చైతన్యము జాగృతమవుతుంది అని చెప్తారు. అందుకే మీ అందరినీ ఆ 8:20కి జప సెషన్లో పాల్గొనండి అని రిక్వెస్ట్ చేస్తూ ఉన్నాం. కానీ చాలా తక్కువ మంది మాత్రమే వస్తున్నట్టున్నారు. హరే కృష్ణ. సో ఇక్కడ మనకి మరి ఈ విషయంలో ఆ మరణ సమయంలో వేరే భావనల్లో ఉన్నటువంటి వారు మరి ఏ విధంగా ఉంటే ఆ విధమైనటువంటి స్థితిని పొందడానికి ఇక్కడ మనకి చెప్పబడుతున్నటువంటి ఏంటంటే ఆ క్లిష్టమైనటువంటి మరణ సమయంలో తన భావాన్ని మార్చుకునే పద్ధతి కూడా ఇక్కడ చెప్తూ ఉన్నారు, ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. అయితే ఇక్కడ భరత మహారాజు అనేటువంటి ఈయన ఎంతో కృష్ణ భక్తి భావనలో, అంటే భక్తి భావనలో ఉన్నటువంటి వాడు. మొదటగా తన గృహస్థ ధర్మాన్ని నిర్వర్తిస్తూ రాజుగా రాజ్య పరిపాలన చేస్తూ సక్రమంగా అనేక వేల సంవత్సరాల పాటు రాజ్యాన్ని పరిపాలించి ఆ తర్వాత ఇక తాను తన రాజ్యము, ఆ రాజ్య సుఖాలు, భార్య పిల్లలు అందరినీ కూడా వదిలేసి వానప్రస్థ ఆశ్రమానికి వెళ్తాడు, సన్యాసాశ్రమం వెళ్ళి అక్కడ ఆ చక్ర నది ప్రాంతంలో ఒక ఆశ్రమాన్ని ఏర్పరచుకొని ఆశ్రమంలో జీవిస్తూ ఉంటుంటాడు. అయితే ఒకసారి ఆయన ఆ నది ఒడ్డున ఉన్నటువంటి సమయంలో ఒక జింక, నిండు గర్భవతిగా ఉన్నటువంటి జింక నీళ్లు తాగుతూ ఉంటుంది. అదే సమయంలో సింహ గర్జన వినిపిస్తుంది. ఆ గర్జనకు భయపడినటువంటి జింక ఆవల ఒడ్డుకు చేరడానికి నదిలోకి దూకి అటువైపు వెళ్ళడానికి ప్రయత్నం చేస్తుంది. ఆ ప్రయాసలో అది మరణిస్తుంది. ఆ దూకిన సమయంలో తన గర్భం నుండి జింక పిల్ల బయటపడుతుంది. దానిని తీసుకొని వచ్చి తుడిచి శుభ్రం చేసి దాన్ని సాదుకుంటాడు ఈ భరతుడు. అయితే కాలం, ఆ భగవంతుని యొక్క ప్రాతినిధ్యమైనటువంటి కాలం ఎవరికో ఆగదు కదా. సో మరి మరణ సమయంలో ఆయన దాంతో అనురాగాన్ని పెంచుకుంటాడు. పెంచుకుని ఇక అయ్యో మరి ఈ మరణ సమయం, నాకు మరణం సంభవిస్తుంది కదా,
మరి ఈ జింక ఎలా బతుకుతుంది అని ఆలోచిస్తూ దేహాన్ని వదిలేస్తాడు. తదుపరి జన్మలో అతడు మరలా జింకను ఉమ్, ఆ జింక దేహాన్ని పొందుతాడు అని చెప్తారు. కాకపోతే ఆయన చేసినటువంటి ఆ భక్తియుత సేవ వల్ల తనకి గతం గుర్తుకొచ్చేసి ఆ జింక దేహాన్ని అంటే వదిలేసి తర్వాత జడభరతుడుగా వచ్చి ఆ తర్వాత ముక్తిని పొందారు అని చెప్తారు. సో ఈ విధంగా మరి ఏ విధమైనటువంటి భావాలతో ఉంటే ఆ విధమైనటువంటి దేహాన్ని పొందుతారు అని చెప్తారు. సో ఇంకా మన యొక్క ఆ విద్యుక్త ధర్మం చెప్తున్నారు. కాబట్టి ఓ అర్జున, అందువల్ల నిరంతరము నన్నే స్మరిస్తూ అదే సమయంలో నీ కర్తవ్యమైనటువంటి యుద్ధం చెయ్యవయ్యా అంటూ చెప్తున్నారు. నీ కర్మలను నాకు సమర్పించి మనసు బుద్ధిని నాయందే నిలిపితే నీవు సందేహం లేకుండా నన్ను పొందుతావు అంటూ చెప్తున్నారు. అంటే అర్జునుడికి చేయబడినటువంటి ఈ ఉపదేశం భౌతిక కార్యాల్లో నెలకొన్నటువంటి మానవులందరికీ కూడా చాలా ముఖ్యమైనదిగా చెప్తూ ఉంటుంటారు. ఎందుకంటే మనిషి తన యొక్క విధులను కానీ తన యొక్క కార్యాలను కానీ విడిచిపెట్టాలని ఎప్పుడూ కూడా భగవంతుడు చెప్పడం లేదు. సో భగవద్గీతలో మనకి చెప్పబడుతుంది మన కర్తవ్యాన్ని మనం నిర్వర్తించమని చెప్తూ ఉన్నారు. మనిషి మన యొక్క కర్తవ్యాలను కొనసాగిస్తూనే అదే సమయంలో భక్తిని కొనసాగించాలి అని చెప్తూ ఉంటారు. అదే ఈ కలియుగ ధర్మంగా హరే కృష్ణ మహామంత్రాన్ని నిరంతరము స్మరిస్తూ ఉండాలి అని చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు, అభ్యాస యోగ యుక్తేన చేతసా నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనసును ఎల్లప్పుడే నా నామస్మరణలో నిలిపి మార్గము నుండి తప్పుకోక నన్నే దేవాది దేవుడుగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటారు అని చెప్తున్నారు. సో కాబట్టి ఆ భగవన్నామ యొక్క స్మరణ యొక్క ప్రాముఖ్యత ముఖ్యంగా మనకి ఈ శ్లోకాల్లో మళ్ళీ తెలియచేయబడుతున్నటువంటి అంశము. ఆ నామస్మరణ ద్వారా మనకి ఇది అంటే ఆ భక్తి ఎలా అవుతుంది అనేటువంటి దానికి మనం అజామిలుడు స్టోరీ చూడవచ్చు. అజామిలుడు అనేటువంటి ఒక బ్రాహ్మణుడు తన అంటే తన తండ్రితో పాటు ఉండి మంచిగా అంటే ఆచారాలు అన్నీ కూడా పాటిస్తూ ఉండేటువంటి వాడు, భగవంతుని యొక్క సేవలో నిమగ్నమైనటువంటి వాడు. కానీ ఒకసారి అడవికి వెళ్ళినప్పుడు ఆ అడవిలో ఒక వేశ్య ఆయనతో అంటే ఒక పురుషుడితో సంగమిస్తూ ఉన్నటువంటి ఆ దృశ్యాన్ని చూస్తాడు. అప్పటి నుండి ఆయనకు అంటే మనసులో ఆమెను తాను కూడా పొందాలి అనేటువంటి ఒక భావన రావడము, ఇక తాను తన ధర్మాలన్నింటినీ కూడా వదిలివేసి తన భార్య పిల్లలను వదిలేసి ఆమె దగ్గరికి వెళ్తాడు. సో అక్కడ మరి ఆమెతో కలిసి ఉండి అనేకమైన సంతానాన్ని పొందుతాడు. ఆమెను మరి పోషించడానికి అనేకమైనటువంటి దుర్మార్గమైనటువంటి పనులు చేస్తూ ఉంటుంటాడు. ఎందుకంటే ఆమెకు కావలసినవన్నీ కూడా చేకూర్చడానికి దుష్టమైనటువంటి పనులు చేస్తూ ఉంటాడు. కాలం మళ్ళీ ఎవరికి ఆగదు కదా. సో ముసలివాడు అవుతుంటాడు. అయితే ఈయన చేసినటువంటి అంటే ఆయనకు కలిగినటువంటి ఒక గొప్ప అవకాశము, ఆయన యొక్క చిన్న కుమారుడికి నారాయణ అనేటువంటి పేరు పెట్టుకుంటాడు. ఒకసారి ఇక యమభట్లు ఆయన్ని తీసుకువెళ్ళడానికి అంటే కాలం ఇదైనటువంటి సమయంలో తీసుకువెళ్ళడానికి ఆయన దగ్గరికి వస్తే ఆ విషయం గ్రహించినటువంటి ఆయన భయపడుతూ ఆయన యొక్క పుత్రుడినైనటువంటి చిన్న పుత్రుడిని నారాయణ నారాయణ అంటూ పిలుస్తాడట. అదే సమయంలో అటుగా వెళ్తున్నటువంటి విష్ణు భట్లు ఇక్కడ ఎవరో మన మన ప్రభువుని స్మరిస్తూ ఉన్నారు అంటూ అక్కడికి వెళ్తారు. అక్కడికి వెళ్ళటం వల్ల అక్కడ ఈ ఆ ఆల్రెడీ యమభట్లు ఉంటారు అక్కడ. మరి విష్ణు భట్లకు అక్కడికి రావడం, వారి మధ్య వాదోపవాదం జరుగుతుంది. ఈ పంచాయతీ యమధర్మరాజు దగ్గరకు కూడా వెళ్తుంది. యమరాజు చెప్తారట, భగవన్నామస్మరణ విష్ణునామ స్మరణ చేసేటువంటి భక్తుల జోలికి మీరు వెళ్ళకండి అని చెప్తారు. ఆ విధంగా అజామిలుడికి మరొక అవకాశం లభిస్తుంది. తద్వారా ఆయన తీర్థ ప్రాంతంలో ఉండి ఆ భగవంతుని స్మరణ చేస్తూ ఇక ముక్తిని పొందారు అని చెప్తూ ఉంటుంటారు. సో మరి
ఈ విధంగా మనకు సంభవించేటువంటి మరణం అనేటువంటి పరీక్ష మన జీవితంలో మనకి ఉండేటువంటి అతి ముఖ్యమైనటువంటి పరీక్ష. ఈ దేహాన్ని ఎప్పుడు వదిలివేసి ఆత్మ వెళ్తుందో తెలియనటువంటిది. కాబట్టి మనకు సంభవించేటువంటి ఈ పరీక్ష, ఈ మరణ పరీక్ష అకస్మాత్తుగా జరిగేటువంటి పరీక్షగా చెప్పవచ్చు. మరి అటువంటి ఆ పరీక్షకు మనం ఎప్పుడు సిద్ధమవ్వాలి అంటే ఇప్పుడే అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనం ఇంతకుముందు కూడా చెప్పుకున్నాం, భక్తిలో నిమగ్నం అవ్వమంటే ఇప్పుడేం తొందర వచ్చింది, ఇంకా చాలా ఉంది కదా, 100 సంవత్సరాలు బతుకుతాం మనం, ఇంకా మనం అనుభవించాల్సింది చాలా ఉంది, భక్తిలో పోతే ఏవి తినొద్దంటారు, ఏం చేయొద్దు అంటుంటారు అని చెప్పుకుంటూ ఉంటారు. కానీ ఎవరికి మరణం ఎప్పుడు ఏ క్షణంలో సంభవిస్తుందో తెలవనటువంటి విషయం. మరి అలాంటప్పుడు ఎంతో కాలం నేను ఇంకా ఉంటాను అని అనుకుంటే అది తప్పే అవుతుంది. సో కాబట్టి మరి మనము మానవులుగా మనకి గొప్ప అవకాశం మార్పు చెందడానికి, తిరిగి భగవద్ధామాన్ని చేరడానికి మనకున్నటువంటి ఏకైక మార్గము ఈ మానవ జన్మ అని చెప్తుంటారు. మరి అలాంటి ఈ జన్మలోనే తిరిగి ఆ భగవంతుని యొక్క ధామానికి, దివ్య ధామానికి చేరుకోవాలి. మరి అటువంటి దానికి సిలబస్ ఏమిటి అంటే ఆ భగవంతుడే, ఆ భగవంతుని యొక్క భక్తి. ఎలా సిద్ధమవ్వాలంటే భగవన్నామ స్మరణం చేయడము, భగవద్గీత చదవడము, భక్తుల యొక్క సాంగత్యంలో ఉండడము, భక్తులకు భగవంతునికి సేవ చేయడము. సో మరి ఇది పరీక్ష ఏ సమయంలోనైనా రావచ్చు. ఆ విధంగా ప్రిపేర్ అయినటువంటి వారికి ఏ సమయంలో పరీక్ష వచ్చినా మనకు ఫలితం ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుతాము. తత్కారణంగా ఈ జనన మరణ చక్రాలు అనేటువంటి బందీకానాల నుండి ఈ జీవుడు బయటపడతాడు, ముక్తి నొందుతాడు. ఈ పంజరం నుండి పక్షి బయటపడినట్లుగా ఈ దేహభావన నుండి, సంసార సాగరము నుండి జీవుడు మరి బయటపడతాడు. మరి ఏ విధంగా భగవంతుణ్ణి స్మరించాలి అనేటువంటి విషయాన్ని మనకి 9వ శ్లోకంలో చెప్తూ ఉన్నారు. ఎందుకంటే ఆ భగవంత్ స్మరణ చేస్తూ ఉండమన్నారు కదా, ఈ భవబంధనాల నుండి బయటపడడానికి. మరి ఎలా ఆ భగవంతుణ్ణి స్మరించాలి అంటే ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో, కవిం పురాణమనుశాసితారం అనోరణీయాంస మనుస్మరేద్ యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. ఆ భగవంతుణ్ణి సర్వము తెలిసిన వాడుగాను, మరి అతి ప్రాచీనుడుగాను, ఆయన అంతకుముందు చెప్పారు, భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన అన్నీ నాకు తెలుసు అర్జున. అంటే అనాదిగా ఉన్నటువంటి వాడు, అతి ప్రాచీనుడు, ఆది అంతాలు లేనటువంటి వాడు గాను, అన్నింటినీ నియంత్రించగలిగేటువంటి వాడుగాను, మరి సూక్ష్మాతి సూక్ష్మంగా విస్తరించగలిగినటువంటి వాడుగాను, అన్నింటినీ పోషించేటువంటి వాడు, అన్ని భౌతిక భావాలకు అతీతుడు అయినటువంటి వాడు, ఊహలకు అందనటువంటి వాడు, ఎల్లప్పుడూ రూప సహితునిగా, నిరాకారుడు కాదు, ఆకారుడుగా, ఒక సాకారుడుగా మనిషి ఆ పరమ పురుషుణ్ణి ధ్యానించాలి అంటూ చెప్తున్నారు. అతడు సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీతముగా దివ్యమైనటువంటి వాడు అంటూ చెప్తున్నారు. సో ఇంకా మరి మరణ సమయంలో కొన్ని ఇక్కడ అనేటువంటి విషయాలను చెప్తూ ఉన్నారు. ప్రయాణ కాలే మనసాచలేన భక్త్యా యుక్తో యోగ బలేన చైవ భ్రువోర్మధ్యే ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషముపైతి దివ్యం. సో ఇంకా చెప్తున్నారు ఇక్కడ, మరణ సమయంలో ప్రాణవాయువును కనుబొమ్మల మధ్య నిలిపి దారి తప్పని మనసుతో యోగ బలం చేత పూర్ణ భక్తితో భగవత్ స్మరణలో నెలకొనేవాడు నిశ్చయంగా దేవదేవుడిని పొందుతాడు
అంటూ చెప్తున్నారు. అంటే మరణ సమయంలో మనస్సును ఆ భగవద్భక్తిలో స్థిరంగా నెలకొల్పాలి అనేటువంటిది ఈ శ్లోకంలో మనకి స్పష్టంగా తెలియచేయబడుతున్నటువంటి అంశం. ఇంకా చెప్తున్నారు, వేద పండితులు ఆయనను అంటే ఆ భగవంతుణ్ణి నాశనం చెందనివాడు అని చెప్తారు. అంటే క్షయము లేనటువంటి వాడు, క్షయము చెందనటువంటి వాడు. ఆయనలో ప్రవేశించటానికి మహోన్నత ఋషులు బ్రహ్మచర్యము పాటిస్తూ ప్రాపంచిక భోగాలను త్యజిస్తూ ఉంటారు. ఇప్పుడు ఆ లక్ష్యం యొక్క మార్గాన్ని క్లుప్తంగా నేను వివరిస్తాను విను అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఉం? ఇంకా చెప్తూ ఉన్నారు ఆయన, సర్వద్వారాన్ని సంయమ్య మనోహృది నిరుద్య చ మూర్ధ్యాదాయాత్మన ప్రాణం ఆస్థితో యోగధారణం. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, సమస్త ఇంద్రియ భోగ కార్యాల నుండి విడిపడడమే యోగ స్థితి. ఎందుకంటే ఇంతకు ముందు చెప్పినట్లుగా శ్రీకృష్ణ భగవానుడు అర్జునుడికి ఆ షట్చక్ర యోగ సాధనమును ఉపదేశించినటువంటిది. అందులో ఇంతకుముందు చెప్పినట్లుగా సాధకుడు ప్రాణవాయువును కనుబొమ్మల మధ్య నిలిపేటువంటి ఆ షట్చక్ర యోగాన్ని ఏ విధంగా సాధన చేయాలో అర్జునుడికి తెలియదని భావించి ఆ దేవదేవుడు ఇంకా చెప్తున్నటువంటి అంశం ఇక్కడ. అందుకే సమస్త ఇంద్రియ భోగ కార్యాల నుండి విడిపడడమే యోగ స్థితి. అన్ని ఇంద్రియ ద్వారాలను మూసివేసి మనసును హృదయంలోను ప్రాణవాయువుని శీర్షాగ్రము పైనను నిలిపి మనిషి యోగంలో స్థితుడవుతాడు అర్జున అంటూ చెప్తున్నాడు. అంటే ఇక్కడ చెప్పినటువంటి ఈ యోగ సాధన చేయడము మనిషికి ఆ మొట్టమొదలు సమస్త ఇంద్రియ భోగ ద్వారాలను మూసివేయాలి అని చెప్తారు. అంతకుముందు కూడా మనకి ధ్యాన యోగంలో ఈ ఇంద్రియాలను అదుపులో ఉంచుకొని మనసు ద్వారా ఈ యోగ సాధన చేయాలి అనేటువంటి చెప్పినటువంటి. అందుకే మనకి ఆ పద్ధతి ఏదైతే ఉందో ఆ ఇంద్రియ ద్వారాలను మూసి అంటే ఇంద్రియాల ఉపసంహారాన్ని మనకి ప్రత్యాహారణం అని చెప్తారు. అంటే ఆ ఇంద్రియాలను ఇంద్రియ వస్తువుల నుండి మళ్లించేటువంటి విధం ప్రత్యాహారం. మనకి అష్టాంగ యోగ విధానంలో యమ నియమ ఆసన ప్రాణాయామ ధారణ ప్రత్యాహార ధ్యానం తర్వాత సమాధి స్థితి ఆ విధంగా చెప్పబడింది. ఇంకా చెప్తున్నారు, ఈ యోగ సాధనలలో నెలకొని అక్షరాల దివ్య సమూహమైనటువంటి పవిత్ర ఓంకారమును జపించి ఆ తర్వాత మనిషి దేవదేవుడినైన నన్ను తలచి తన దేహమును త్యజిస్తే నిశ్చయంగా ఆధ్యాత్మిక లోకాలకు చేరుకుంటాడు. అంటే ఆ యోగం ఒక్కటే సరిపోదు. యోగం అనేటువంటిది మనసును కేంద్రీకరించడానికి మనసును స్థిరీకరించుకోవడానికి ఉపయోగించేటువంటిది. కానీ చివరికి మరలా భక్తే ఆ భగవంతుని యొక్క ధామానికి చేర్చేటువంటిది అంటూ చెప్తున్నారు. మరి ఎలా ఆ భగవంతుణ్ణి పొందాలి అంటే ఇక్కడ చెప్తూ ఉన్నారు ఈ శ్లోకంలో, అనన్య చేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, ఓ పార్థ, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించువానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. అంటే ఆ దేవదేవుణ్ణి భక్తి యోగంతోనే సేవించి అనన్య భక్తులు పొందే చర్మగమ్యం గురించి ఈ శ్లోకంలో ప్రత్యేకంగా మనకి వివరించబడినటువంటిది. క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించువానికి అతని స్థిరమైన భక్తి సేవ ఆ భక్తి యోగము కారణంగా నేను సులభంగానే లభిస్తాను. అంటే ఆ భక్తులు
ఆ, ఆ భగవంతుణ్ణి సేవించడం కారణంగానే ఆయన లభిస్తారు, భక్తి యోగం ద్వారా మాత్రమే ఆయన లభిస్తారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో కాబట్టి ఆ దేవదేవుడిని ఉం, స్మరించేటువంటి విధంలో మనము ఆ నామస్మరణం, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి, అలాగే సుధాముడికి కూడా ఆ భగవంతుడు చాలా సులభంగా లభ్యమైనటువంటి విషయాన్ని చూస్తాం. ఆయన యొక్క బాల్య స్నేహితుడు సుధాముడు లేదా కుచేలుడు అని చెప్తుంటాం. మరి కుచేలుడు ఒక కట్టి పేద బ్రాహ్మణుడుగా తన జీవనాన్ని కొనసాగిస్తూ భక్తిలో మాత్రం నిరంతరము నిమగ్నమైనటువంటి వాడు. ఆయనకి ఆయనను ఈయన ఆ గురువు ఆశ్రమంలో కలిసి చదువుకున్న సాందీపుని ఆశ్రమంలో కలిసి విద్యలు నేర్చుకున్నటువంటి వారు. అయితే ఆయనకు అనేక సంతానం కలుగుతుంది. కానీ తనకున్నటువంటి పేదరికాన్ని గురించి ఎప్పుడు కూడా ఆయన బాధపడడు. ఎందుకంటే నా యొక్క కర్మ సిద్ధాంతం ప్రకారంగా నాకు ఇది లభించింది అని దాంతోనే తృప్తి పొందుతూ ఆయన భక్తిలో నిమగ్నమవుతూ ఉంటాడు. కానీ పిల్లల యొక్క పరిస్థితి చూసి ఆయన భార్య అంటుంది, మనమంటే ఎలాగో పేదరికాన్ని దీన్ని ఆహారం లేకుండా భరిస్తూ ఉన్నాము, పిల్లలు ఇబ్బంది పడుతున్నారు కదా, మరి నీ స్నేహితుడు కృష్ణుడు ద్వారక రాజుగా ఉన్నారు కదా, వెళ్ళి ఆయన్ని కలిస్తే మరి బ్రాహ్మణ్ణి పోషించడం అనేది రాజుల యొక్క క్షత్రియుల యొక్క ధర్మంగా ఉంటూ ఉంటుంది. సో మన పేదరికం అంటే తీరుతుంది కొంత అంటే వెళ్ళడానికి ఇష్టపడడు మొదట. కానీ కనీసం ఆ విధంగానైనా తన బాల్య స్నేహితుడైనటువంటి కృష్ణ భగవాన్ని దర్శించుకోవచ్చు అని వెళ్తాడు. అక్కడికి వెళ్ళేటప్పుడు అక్కడ అనేకమైనటువంటి అంతఃపురాలు, రాజమందిరాలు ఆయన యొక్క రాణులకు కట్టించబడినటువంటి వాటిలో చూసి అక్కడ రుక్మిణి మాత యొక్క మందిరం ముందు ఆగుతాడట. అక్కడికి వెళ్ళి ద్వారపాలకులతో నేను కృష్ణుడి యొక్క బాలచేతుని కుచేలుని వచ్చాను అని చెప్తే వాళ్ళు వెళ్ళి చెప్పగా వచ్చి ఎదురుగా వచ్చి సాదరంగా ఆయన్ని ఆహ్వానపరిచి అతిథి సత్కారాలను చేసి, సాక్షాత్తు ఆ భగవంతుడే అయినప్పటికీ కూడా కృష్ణుడు తన ఇంటికి వచ్చినటువంటి అతిథి బ్రాహ్మణుడిని భక్తుడిని కాళ్ళు కడిగి తన నెత్తిని చల్లుకుంటాడట. అది మనకి భగవద్గీతలో భక్తులు చేయవలసినటువంటి అంశాలు నేర్పుతూ ఉన్నటువంటి. సో మరి ఎందుకు ఆ భగవంతుణ్ణి పొందాలి అని అంటే ఇక్కడ చెప్తూ ఉన్నారు, మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. సో ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది, భక్తి యోగులైనటువంటి మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణత్వాన్ని పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగిరారు అంటూ చెప్తున్నారు. అంటే తాత్కాలికమైనటువంటి ఈ జగత్, భౌతిక జగత్ పుట్టుక, ముసలితనము, రోగము, మరణము అనే దుఃఖాలతో నిండి ఉంటుంది. అందుకే ఇది దుఃఖాలయం, అశాశ్వతం అని చెప్తాం ఈ భౌతిక జగత్. మరి ఆ మహోన్నతమైన పూర్ణత్వాన్ని పొందినటువంటి వాడు, అంటే ముక్తి పొందినటువంటి వాడు, భక్తిలో నిమగ్నమైనటువంటి వాడు, మరి ఇక ఆ పరలోకమైనటువంటి కృష్ణలోకం, గోలోక వృందావనంగా పేర్పడి కృష్ణలోకాన్ని పొందినటువంటి వాడు ఇక మళ్ళీ ఈ అశాశ్వతమైనటువంటి దుఃఖాలయానికి, తాత్కాలికమైనటువంటి ప్రపంచానికి ఎప్పటికీ తిరిగి రాడు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, ఆ బ్రహ్మ భువనాలోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకము వరకు అన్నీ
పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్ట ప్రదేశాలు. కానీ కుంతీ కుమారుడా అర్జున, నా నివాసానికి చేరుకున్నటువంటి వాడు, ఓ కుంతీపుత్రుడా, నా లోకానికి చేరినవాడు తిరిగి జన్మించడు అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ వివిధ రకాలైనటువంటి దేవతా అర్చనలు చేసేవారు వివిధ దేవతా లోకాలకు వెళ్తారు. ఈ భౌతిక జగత్తులో అత్యున్నత లోకము బ్రహ్మలోకంగా చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి ఆ అత్యున్నతమైనటువంటి బ్రహ్మలోకము నుండి అత్యల్పమైనటువంటి ఆ పాతాళ లోకం వరకు కూడా ఏ లోకానికి చేరినా అవి పునరావృతమయ్యేటువంటిది. అందుకే ఆ బ్రహ్మ భువనాలోక అంటే ఆ బ్రహ్మలోకము నుండి, అత్యున్నతమైనటువంటి బ్రహ్మలోకము నుండి అత్యల్పమైనటువంటి ఆ ఇది పాతాళ లోకం వరకు కూడా అక్కడ పోయినటువంటి ఆ లోకాలకు చేరి అక్కడ సుఖాలు లేదా దుఃఖాలను అనుభవించిన తర్వాత తిరిగి మళ్ళీ ఈ భౌతిక జగత్తులోకి అంటే ఈ భూలోకంలోకి రావలసినటువంటిదే. సో కాబట్టి ఇవన్నీ కూడా జన్మ మృత్యులోకాలుగా చెప్పబడుతూ ఉంటాయి. కానీ ఆ భగవంతుని యొక్క లోకం మాత్రమే శాశ్వతమైనది, తిరిగి ఈ భౌతిక జగత్తుకు రానటువంటి లోకంగా చెప్తున్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, సహస్రయుగ పర్యంతం ఆహార్య బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతం తేహో రాత్రవిదో జనాః. సో ఇక్కడ చెప్తూ ఉన్నటువంటి మానవ గణన ప్రకారము ఆ 1000 చతుర్యుగాలు అంటే మహాయుగ కాలము బ్రహ్మదేవునికి ఒక రోజు అంటే ఒక కల్పము అని చెప్తారు. కల్పారంభము కల్పాంతము ఉంటుంది. మరియు ఆయన ఒక రాత్రి కూడా అంతే సమయం ఉంటుంది అని చెప్తూ ఉంటారు. అంటే భౌతిక విశ్వమునందు నిలిచి ఉండేటువంటి కాలము పరిమితమైనది అని చెప్తుంటారు. అది కల్ప చక్రాల్లో ప్రకటితమవుతూ ఉంటుంది. కల్పాలలో అంటే ఒక కల్పము బ్రహ్మదేవుడి యొక్క పగలు. అంటే బ్రహ్మదేవుని ఒక పగల్లో సమయంలో 4 యుగాలు అంటే సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగాలు 1000 చక్రాలు ఉంటాయి అని చెప్తుంటారు. 1000 సార్లు అట్లా వచ్చేస్తూ ఉంటాయి అని చెప్తుంటారు. ఇప్పుడు మనం కలియుగంలో ఉన్నాం. సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగం అయిపోయి కలియుగంలో ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, బ్రహ్మ యొక్క పగలు ప్రారంభం కాగానే సమస్త ప్రాణులు అవ్యక్త మూలము నుండి ఉద్భవిస్తాయి. అంటే సృష్టి కల్పానికి ముందు ఇవి అవ్యక్త రూపంలో ఉన్నవి, బ్రహ్మ పగలు కాగానే వ్యక్తమవుతూ ఉన్నాయి అని చెప్తున్నారు. మరియు ఆయన రాత్రి మొదలైనంతనే అన్ని జీవాత్మలు తమ అవ్యక్త రూపంలోనికి లీనమైపోతాయి అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, బ్రహ్మదేవుని పగటి సమయము ఆరంభము కాగానే జీవులందరూ మళ్ళీ జన్మిస్తూ అతని రాత్రి ప్రారంభం కాగానే నిస్సహాయంగా నశిస్తారు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఇక్కడ, మరి ఎందుకు ఇది తాత్కాలికమైనది ఈ భౌతిక జగత్తు అనేటువంటి విషయాన్ని మనకి చెప్తూ సో సాధారణంగా మనకి ఈ బ్రహ్మ యొక్క కాలం లెక్కగట్టినట్టయితే కలియుగము 4,32,000 సంవత్సరాలు, అందులో 5,120 సుమారుగా ఒక 5,000 సంవత్సరాలు అయిపోయింది అని చెప్తూ ఉంటారు. ఇంకా మిగతా చాలా ఉంది కలియుగం. అలాగే ద్వాపర యుగం దానికి 2 రెట్లు ఉంటుంది, అంటే 8,64,000 సంవత్సరాలు. త్రేతాయుగం 3 రెట్లు ఉంటుంది, అంటే 12,96,000 సంవత్సరాలు. అలాగే సత్యయుగము 4 రెట్లు ఉంటుంది, అంటే 12,28,00,000 సంవత్సరాలు, అంటే 12,000 అంటే 17,28,000 సంవత్సరాలు ఉంటుంది ఇది సత్యయుగం. ఇక ఇవన్నీ కలిపితే ఒక మహాయుగం అంటారు. అది 43
1,20,000 సంవత్సరాలు. 1000 మహాయుగాలు బ్రహ్మదేవునికి ఒక పగలు అంటే కల్పం. కల్పం అంటే ఇక్కడ ఉండేటువంటి విలువ మనం లెక్క కట్టేటువంటిది. సో కాబట్టి 432 కోట్ల సంవత్సరాలుగా ఉంటూ ఉంటుంది. అదేవిధంగా అంతే సమయం రాత్రి కూడా ఉంటుంది. మనకు ఎలాగైతే పగలు రాత్రులు ఉంటాయో బ్రహ్మకు కూడా అలాగే. ఈ సమస్త విశ్వం యొక్క వ్యవధి బ్రహ్మ జీవిత కాలము అంటే 100 సంవత్సరాలు. సో కాబట్టి 432 కోట్లు ఇంటూ 100 ఇవన్నీ కలిపి చేస్తే 311 ట్రిలియన్ 40 బిలియన్ల సంవత్సరాలు అవుతుంది అని చెప్తుంటారు. సో ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం పరస్తస్మాత్ భావోన్యః అవ్యక్తో వ్యక్తాత్ సనాతనః యస సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి. ఈ వ్యక్తావ్యక్తము వ్యక్త ప్రపంచమున అతీతమైనటువంటి శాశ్వతమైన మరియు అవ్యక్త ప్రకృతి కలదు. అది పరమోత్కృష్టమైనది, ఎప్పుడునూ నశింపదు. ఈ ప్రపంచమందున్నదంతయు నశించిన తర్వాత కూడా అది యథాతథముగా ఉండును అంటూ చెప్తున్నటువంటి అంటే శాశ్వతమైనది. ఈ వ్యక్తము అవ్యక్తమయ్యే జడ పదార్థానికి అతీతమైనటువంటి వేరొక అవ్యక్త ప్రకృతి ఉన్నది అని చెప్తున్నారు. అది పరమోత్కృష్టమైనది, ఏనాడు కూడా నశింపనటువంటిది. ఈ జగత్తులోని సమస్తము నశించినా కూడా ఆ భాగము యథాతథంగా నిలిచి ఉంటుంది అని చెప్తున్నారు. అదే శ్రీకృష్ణుని ఉన్నతమైన ఆధ్యాత్మిక శక్తి, దివ్యమైనది, శాశ్వతమైనది. ఇంకా చెప్తూ ఉన్నారు అవ్యక్తోక్షర ఇత్యుక్తం తం అహో పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. సో ఇంకా చెప్తున్నారు ఈ వేదాంతులు ఆ దివ్య నివాసము వ్యక్తము కానిది, నశింపు లేనిది మరియు ఇది పరమగమ్యము. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతడు తిరిగి రాడు. అది నా సర్వోన్నత నివాసము లేదా నా దివ్యధామము అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క లోకం మాత్రమే శాశ్వతమైనటువంటిది, ఇక దివ్యమైనటువంటిది, నశింపు లేనటువంటిది, పరమగమ్యం. ప్రతి జీవుడి యొక్క గమ్యం కూడా అదే అని చెప్తున్నాడు. జీవుడు అక్కడికి చేరుకున్న తర్వాత మరలా ఇక ఈ భౌతిక జగత్తుకు తిరిగి రాడు అని చెప్తున్నాడు. సో మరి ఆ ఆధ్యాత్మిక ప్రపంచంలో ఆ భగవంతుని యొక్క ధామంలో ప్రతి పదము పాటలాగానే ఉంటుంది, ప్రతి అడుగు కూడా నృత్యంలాగానే ఉంటుంది. అక్కడ అందరూ కూడా ఆ భగవంతుల్లాగానే చతుర్భుజులుగా ఉంటారు అని చెప్తూ ఉంటుంటారు. సో అదే ఆ భగవంతుని యొక్క దివ్యధామం. మరి ఈ భౌతిక ప్రపంచంలో మనం చూసినట్లయితే ప్రతి అడుగు ప్రమాదకరమే, ప్రతి పనిలో కూడా బాధలే కలిగించేటువంటిది ఈ భౌతిక జగత్. సో ఇంకా చెప్తున్నారు ఇక్కడ, ఓ అర్జున, అందరికంటే అధికుడైన దేవాది దేవుడు విశుద్ధమైన భక్తియుత సేవ చేతనే పొందదగినవాడు. అతడు తన దివ్యధామమునందే ఉన్నను, సర్వవ్యాపకము సర్వమును అతని అందే ఉండును. మరి ఆ భగవంతుడు ఆయన యొక్క లోకంలో ఉంటాడు కదా. మరి మిగతా ఏంటంటే ఆయన అందరికంటే అధికుడైనటువంటి వాడు, విశుద్ధుడైనటువంటి వాడు, ఆ భక్తి ద్వారానే పొందదగినటువంటి దేవాది దేవుడు ఆ దివ్యధామందు ఉన్నప్పటికీ కూడా ఈ మొత్తాన్ని కూడా ఆయన వ్యాపించి ఉంటాడు. ఈ మొత్తము ఆయన యందే నిమగ్నమైనది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు, భరతవంశీయులలో శ్రేష్ఠుడవైన ఓ అర్జున, ఏ సమయములలో ఈ జగత్తు నుండి వెళ్ళిపోయే యోగులు జన్మించరో లేదా పునర్జన్మ పొందుతారో చెబుతాను విను అంటూ చెప్తున్నారు.
ఏంటంటే ఇక్కడ చెప్తున్నారు, అగ్నిర్జ్యోతిరః శుక్లః షణ్మాసా ఉత్తరాయణం తత్ర ప్రయాతా గచ్చంతి బ్రహ్మ బ్రహ్మవిదో జనాః. సో మరి ఆ పరబ్రహ్మను ఎరిగినటువంటి వాడు అగ్నిదేవుని ప్రభావములో, కాంతిలో, పగలు లేదా ఏదేని శుభగడియలలో శుక్లపక్షము, అలాగే సంవత్సరంలో మనకి 6 మాసాలు ఉత్తరాయణము, 6 మాసాలు దక్షిణాయనం అంటారు. కాబట్టి 6 మాసాల ఉత్తరాయణంలో మరణించే పరబ్రహ్మమును ఎరిగినటువంటి వారికి బ్రహ్మ ప్రాప్తి కలుగుతుంది. అంటే అతడు ఆ బ్రహ్మంలో లీనమవుతాడు అంటూ చెప్తూ ఉన్నారు. ధూమో రాత్రిస్తదా కృష్ణ షణ్మాసా దక్షిణాయనం తత్ర చంద్రమసం జ్యోతి యోగి ప్రాప్య నివర్తతే. ధూమ సమయంలో, రాత్రిలో, కృష్ణపక్షంలో, 6 మాసాల దక్షిణాయనంలో ఈ జగత్తును విడుచు సకామ కర్మయోగి చంద్రలోకమును చేరుకొని మళ్ళీ మానవలోకంలోనికి వస్తాడు అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నారు, శుక్ల కృష్ణే గతి హేతే జగత శాశ్వతే మతే ఏకయాత్యానావృత్తమం అన్యయా వర్తతే పునః. సో వేదాభిప్రాయం ప్రకారము శుక్ల కృష్ణ అనే రెండింటిని ఈ జగత్తులో శాశ్వత మార్గాలు, నెలలో మనకి కృష్ణపక్షము, శుక్లపక్షము అని చెప్తాం. అమావాస్య నుండి పౌర్ణమి వరకు, పౌర్ణమి నుండి అమావాస్య వరకు ఉండే 15 రోజులు, 15 రోజుల సమయాలు. శుక్ల మార్గంలో ప్రయాణించే వాడికి జన్మరాహిత్యము, కృష్ణ మార్గంలో ప్రయాణించే వాడికి, పోయిన వాడికి పునర్జన్మ కలుగుతాయి అర్జున అంటూ చెప్తున్నారు. కానీ ఇక్కడ చెప్తున్నారు, యోగులు, జ్ఞానులు వాళ్ళు వెలుతురు సమయంలో వెళ్తారు అని. ఎందుకంటే ఆ సమయం వారికి తెలుసు కాబట్టి. అలా పోయిన వారు బ్రహ్మజ్యోతిలో లీనమవుతారని. ఇక సాధారణ కర్మకాండల్లో నిమగ్నమయ్యేవాడు అజ్ఞాన అంధకారంలో ఉండి చీకటి సమయంలో ఉంటాడు. తాను చేసినటువంటి పుణ్యకర్మల కారణంగా అతడు ఉన్నతమైనటువంటి లోకాలకు చేరుకుంటాడు, కానీ తిరిగి మళ్ళీ ఈ భూలోకానికి వస్తాడు. కానీ భక్తుడు అనేటువంటి వాడు, భక్తి యోగంలో నిమగ్నమైనటువంటి వాడు, అది ఏ సమయంలోనైనా ఈ దేహాన్ని వదిలివేసినట్లయితే ఖచ్చితంగా ఆ గోలోక ధామమైనటువంటి కృష్ణలోకాన్ని చేరుకుంటారు అని చెప్తున్నారు. ఓ అర్జున, ఈ 2 మార్గాలు తెలిసిన భక్తులు ఎప్పుడూ కలవరపడరు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరుడవు కమ్ము అంటూ చెప్తున్నారు. వేదేషు యజ్ఞేషు తపసు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. భక్తియుత సేవా మార్గాన్ని అంగీకరించినటువంటి వ్యక్తి, అంటే భక్తియుత సేవలో నిమగ్నమైన భక్తుడు, వేద అధ్యయనం చేయడం, యజ్ఞ నిర్వహణ తపస్సులు చేయడం, దాతృత్వం ఇవ్వడం లేదా తాత్విక మరియు కామ్య కర్మలను అనుసరించడం వలన కలిగేటువంటి పుణ్య ఫలాలన్నింటినీ అధిగమించి వీటన్నింటినీ పొందగలుగుతాడు. వాటిని మించి చివరకు అతను నిత్యమైన పరంధామమును చేరుకుంటారు అంటూ చెప్తూ ఉన్నటువంటి. సో కాబట్టి భక్తియుతమైనటువంటి మార్గము ద్వారానే ఆ భగవంతుని యొక్క ప్రాప్తి కలుగుతుంది అంటూ ఈ భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని మనం చూసినటువంటి అంశం. హరే కృష్ణ, హరే కృష్ణ అందరికీ. హరే కృష్ణ మాతాజీస్, ప్రభుజీస్. ఎవరికైనా ఏవైనా సందేహాలు ఈ అధ్యాయం పైన అన్మ్యూట్ చేసుకోండి యశస్వి మాతాజీ.
మాట్లాడండి మాతాజీ. ఓ, హలో. హరే కృష్ణ మాత చెప్పండి. హరే కృష్ణ ప్రభుజీ, హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఆ ప్రభుజీ, ఇప్పుడు నాకు నేను అడగాల్సిన ప్రశ్న ఫస్ట్ది మొదటిది ఏంటంటే, ఆ ఇది అంటే నేను చిన్నప్పుడు విన్నది, నాకు ఇప్పుడు మీరు అధ్యాయం చెప్తున్నప్పుడు నాకు గుర్తొచ్చిందండి. జనరల్గా ఆ, అంటే మీరు చెప్పిన ప్రకారం ఒకళ్ళు చనిపోయే స్థితిలో ఉన్నప్పుడు కూడా కొంచెం భక్తి మార్గంలో ఉంటే కూడా ఆయన అదే దావాన్ని చేరుతారు అని చెప్పారు మీరు. ఆ కానీ భగవద్గీతలో ఉన్న అంశాన్ని నేను చెప్పాను మాతాజీ. ఆ అదే అండి. ఇప్పుడు ఇప్పుడు ఆ, కొంతమంది ఎలా చెప్తారంటే నారాయణ అన్నా కూడా ఆ మనం అది భక్తిలో ఉన్నట్టే అంటారు. ఇప్పుడు హరే కృష్ణ మంత్రాన్ని జపించాలా లేదంటే నారాయణ అని జపించాలా ప్రభుజీ? అంటే హరే కృష్ణ చేయమని చెప్తున్నారు. నారాయణ అనేది కూడా భగవంతుడి ఆ భగవంతుని యొక్క అవతారాల్లో ఒకటి కనుక అది కూడా కొంత భక్తి మార్గానికి దోహదపడుతుంది అనేటువంటి విషయాన్ని చెప్తున్నారు. భక్తిలో భగవంతుడి నామస్మరణే కాబట్టి అది కూడా ఉపయోగపడుతుంది అని చెప్తారు. కానీ ఈ లోకాలన్నింటిలో కూడా ఆ కృష్ణ లోకం మాత్రమే అత్యున్నతమైనటువంటి లోకము. అక్కడికి చేరుకున్నటువంటి వాడే తిరిగి మళ్ళీ రారు అని చెప్తారు. ఓకే. అయితే ఇప్పుడు కంటిన్యూషన్ ఆఫ్ దిస్ అంటే మీరు చెప్పిన దాన్ని కంటిన్యూషన్ లింక్ మీరు ఇది అదే మన స్పిరిచువల్‌ది ఒకటి, మళ్ళా మెటీరియల్ ఒకటి చెప్పారు. మెటీరియల్ వరల్డ్ అండ్ స్పిరిచువల్ వరల్డ్. ఆధ్యాత్మిక లోకము, భౌతిక లోకము అని చెప్తాము. ఆధ్యాత్మిక లోకం అనేటువంటిది ఇక అంటే ఈ భౌతిక జగత్తుకు 3 రెట్లు ఎక్కువగా ఉంటే మొత్తం 4 భాగాలుగా తీసుకుంటే ఒక పావు వంతు మాత్రమే ఈ భౌతిక జగత్. ఓకే. 3 వంతులు ఆధ్యాత్మిక లోకం ఉంటుంది. అందులో కైలాసం అని, తర్వాత వైకుంఠధామం అని ఇట్లా వివిధ భగవంతుని యొక్క వివిధ అవతారాలకు సంబంధించిన లోకాలు ఉంటవి. అందులో ఓకే. వాటన్నిటికంటే కూడా అత్యున్నతమైనటువంటి ఆధ్యాత్మిక లోకము కృష్ణ లోకము అని చెప్తారు. అది మాత్రమే వీటన్నిటికీ అతీతమైనటువంటి జనన మరణాలకు అతీతమైనదిగా చెప్పబడుతుంది. ఓకే. అయితే నాకు వచ్చిన డౌట్ ఏంటంటే, ఇప్పుడు మెటీరియల్ వరల్డ్, స్పిరిచువల్ వరల్డ్ అని క్రియేట్ చేశారు. ఇప్పుడు క్రియేట్ ఈ చేయడం కాదు మాతాజీ, భౌతిక జగత్తు మాత్రమే క్రియేట్ చేయబడింది. ఆధ్యాత్మిక లోకము ఎప్పటికీ ఉండేటువంటిది, నశింపు లేనటువంటిది, అవ్యక్తంగా కనిపించి ఉండేటువంటి లోకం. ఓకే. అయితే ఇప్పుడు నా ప్రశ్న ఏంటంటే, ఇప్పుడు ఏదైతే ప్రాసెస్ ఇప్పుడు మనిషి అని పుట్టుక నుంచి చావు వరకు ఆయన మళ్ళీ తర్వాత జన్మెత్తుతాడా? లేదా ఆధ్యాత్మిక భౌతిక జగత్తు చేరుతాడా? అనే దాన్ని ప్రశ్న తీసుకుంటే, ఇంత ఏదైతే ప్రాసెస్ మనిషి మొత్తం కంప్లీట్ లైఫ్ జర్నీ అంతా అసలు ఉండకుండా మనిషిని అసలు ఫస్ట్ ఆఫ్ ఆల్ మనిషిని సృష్టించిందే దేనికి? ఎందుకంటే ఇప్పుడు ఏదైతే అంటే దేవుళ్ళు అని మనం కృష్ణుడు మనం అనుకుంటున్నామో దేవుళ్ళని. సో ఇంతమంది దేవుళ్ళు దేవతలు ఉన్నప్పుడు అదే లోకం ఉండాల్సింది కదా. అసలు మనుషులు సృష్టించడం అసలు ఎందుకు జరిగింది? అసలు ఆ ఆలోచన అసలు ఎలా వచ్చింది అనేది నాకు, అంటే మీరు చెప్తున్న దాన్ని బట్టి నాకు క్వశ్చన్ రైజ్ అయింది ప్రభుజీ. ఇప్పుడు పర్లేదు కానీ ఓకే మాతాజీ, మీరు అడగదలుచుకుని డైరెక్ట్గా అడగండి కానీ పర్లేదు. ఇదే నాకు ప్రశ్న. ఎందుకంటే మనిషిని ఇప్పుడు సృష్టించాడు కాబట్టి ఇప్పుడు మళ్ళీ తన కర్మని చేస్తాడు. అది ఎదుటోళ్ళని బాధ పెడుతున్నారా, బాధ పెట్టట్లేదా అనేది ఆ, ఆ, కొంతమందికి గ్రహిస్తారు, కొంతమంది అసలు గ్రహించరు. ఆ కర్మ తెలియకుండా చేసిన కర్మకి మళ్ళీ ఇంకొక జన్మ తీసుకోవాల్సి వస్తుంది భక్తి మార్గం లేకుండా. మళ్ళీ ఇలా ఎన్ని జన్మలు తీసుకుంటారు అనేది అంతే లేదు. సో ఇప్పుడు అసలు ఇంత ప్రతి జన్మ ఎత్తి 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 దానికంటే అసలు మనుషుల్ని అసలు ఎందుకు సృష్టించాల్సి వచ్చింది అనేది పెద్ద ప్రశ్నగా అనిపించింది నాకు. అందుకే ఒకసారి చెప్పండి.